อาการปวดหลัง แล้วก็ลางเทื่อเฮานอนยามคืนนี้ มันอาจจะเป็นตุ๊บตับตุ๊บตับ แต่ว่านอนฟังเบิ่งสองคืนมันเบา มีอาการเบา แต่มันก็ฟัง กินฟัง แต่ว่าเพิ่นมาถาม กินแล้วเป็นจั่งใด ว่าซั่น อาการก็เบาอยู่เด้ล่ะ แต่ว่าก็ได้สองมื้อหนึ่ง บอกเพิ่นน่ะ คันกินดีก็บอกเด้อ ว่าซั่น เพิ่นว่า จ้า สิบอกดอก ซั่นดอก ก็เลยมาฟังนำเพิ่นน่ะจ้า อยู่บ้านหนองฝาย มาไกลอยู่ มากับเพิ่นพามา แต่อยู่เพิ่นพามาก็เลยมานำเพิ่น นี่ล่ะทีแรก ก็กินได้สองมื้อ ก็เว้ากับลูกกับหลาน ก็ว่า กูเบาอยู่ได้สู กูกิน ว่าซั่น เขาเลยว่า ถ้ามันดีก็กินตั๊วแม่ ก็เลยกิน เดี๋ยวค่ะ อีแม่เป็นป่วยเป็นหยังค่ะ โอ้ย หลายโรคจ้า รวมโรค มีไขมันอุดตัน แล้วก็เบาหวาน ความดัน ไตระยะขั้นที่ 3 หมอบอกได้นี่ กินยามา 27 ปี ลูกสาวหลานนี่ 27 ปี เที่ยวหาแต่หมอ ตายคืนกับปานนั้น บัดเวลาเฮาเป็น เฮาก้มลงเงยขึ้น มันสิหน้ามืดตาลาย ถ้าอาการนี้แก้ได้นี่ ฉันว่าสิดีอยู่ เพราะว่าฉันเฮ็ดหยังบ่ได้ มีอย่างเดียวแต่นอน กินแล้วก็นอน นอนแล้วก็กิน แต่ว่าก็ย่างไปย่างมาได้อยู่ แต่ว่าถ้าสิไปเฮ็ดเวียกนี่บ่ได้ จับหยังบ่ได้ จับจกก็บ่จับ นาก็บ่ไป มันขี้คร้าน ขี้คร้านอีหลี อันเฮ็ดหยังก็เฮ็ดเอาเด้อ บ่ไปเฮ็ดนำดอก นอนอย่างเดียว ตื่นขึ้นมาขายของก็แม่นหลานเด้ หลานขาย ผู้แม่ผู้ยายนี่ก็มีอาการแหน่ ก็นอนพักผ่อน เจ้าคือนอนดีแท้ นอนตอนนั้นข้อยบ่คนขี้คร้าน ซั่นข้อยบ่มัน อาการของเฮามันบ่มี มันบ่มีกำลังใจที่จะไปเฮ็ดหยัง งัวก็เดือ ตายคืนอยู่เป็นครึ่งมื้อ เดือแล้วบัดนี้หลังนี่ขัดเด้บัดนี้ นำดากนำหมู่นี่ เว้าขอโทษนะจ้า นำดากเฮานี่ เจ้าเฮาก้มจั่งซี้นี่ มันสิปวด มันสิเข่ง สันหลังเฮาเวลาเฮานอนผิดท่า มันสิปวด เพราะว่ากินเบิ่งสองสามมื้อแล้ว นอนคือเป็นพลิกโตง่ายๆ แล้วก็เบาโตแม่จ้า จั่งว่าสิบ่ถืกอยู่บ่ของเพิ่นกิน ลองเบิ่งจักอาทิตย์ก่อนว่าซั่น ไทเฮือนก็ แต่ว่าลาวบ่ม่วนดอก ลาวก็ว่าแพงเนาะ แต่ว่าสุขภาพข้อยอยากกินแม่ตา ข้อยกินมาหลายแล้ว แต่ 3,000 กว่าบาทข้อยก็สั่งมากิน มันก็ดีอยู่ แต่ว่ามันก็คือว่านั่นล่ะ ลาวมีโรค กินยาประจำเลย แต่แม่ฟูนี่ก็สั่งมากิน 1,700 นี่ ก็บ่ถึงกับว่า ในโตเฮาก็รู้อยู่ แต่เฮาก็สัมผัสได้ว่ามันก็ดี แต่มันบ่ถึงโรค กินได้อยู่ แต่บ่ถึง แต่ว่ากินอันนี้ได้ นี่มื้อที่สาม เว้าสู่เพิ่นฟังอยู่ เพิ่นว่า เจ้ากินมันเป็นจั่งใด ข้อยก็กิน ข้อยก็ว่าอาการดีอยู่ ข้อยก็เบาโต เวลาลุกข้อยก็เป็นคล่องแคล่วอยู่ ข้อยก็บ่อืดปานใด